ކީރިތި ޤުރުއާނަކީ މީސްތަކުންނަށް ތެދުމަގު ދެއްކެވުމަށްޓަކާ ޖިބްރީލްގެފާނު މެދުވެރި ކުރައްވަވާ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަށް ޢަރަބި ބަހުން ބާވާލެއްވުނު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކަލާމްފުޅެއް. އެއީ އެންމެ ފަހުން ބާވާލެއްވުނު ފޮތެއް. އެ ފޮތް ބާވާލެއްވުމުން އޭގެ ކުރީގެ ހުރިހާ ފޮތްތަކެއް ވަނީ މަންސޫޚު ކުރައްވާފައި. ކީރިތި ޤުރުއާން ވަނީ ﷲ ބާވާލެއްވި އެހެން ފޮތްތަކުގެ މައްޗަށް ޚާއްޞަ ކުރައްވާފައި. އެހެނީ، ޤުރުއާނާގެން ފައިބާ ވަޑައިގެންނެވީ މަލާއިކަތުންގެ ތެރެއިން އެންމެ މާތް މަލާއިކަތާ ޖިބްރީލް ޢަލައިހިއްސަލާމްއެ. ޤުރުއާން ބާވާލެއްވުނީ ޚަލްޤުތަކުންގެ ސައްޔިދު ކަމުގައިވާ މުޙައްމަދުގެފާނުގެ މައްޗަށެ، ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް. ޤުރުއާން ބާވާލެއްވުނީ އެންމެ ހެޔޮ އުއްމަތުގެ މައްޗަށެ. ޤުރުއާން ބާވާލެއްވުނީ މައްސަރުތަކުގެ ތެރެއިން އެންމެ މާތް މަސް ކަމުގައިވާ ރަމަޟާން މަހުގައި. ޤުރުއާން ބާވާލެއްވުނީ 1000 މައްސަރަށްވުރެ ހެޔޮކަން ބޮޑު ރެއެއް ކަމުގައިވާ ލައިލަތުލް ޤަދްރި ވިލޭރޭގައި. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފައިވާ އާޔަތެއްގެ މާނައިގައިވޭ. ތިމަން އިލާހު މި ޤުރުއާން ފަރުބަދައެއްގެ މައްޗަށް ބާވާލެއްވިނަމަ، ހަމަ ކަށަވަރުން އެ ފަރުބަދައިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ބިރުވެތިވުމުގެ ސަބަބުން ކުނޑިކުނޑިވެގެން ތިރިއަށް ފައިބާތީ ކަލެއަށް ފެނުނީހޭ. މި ހުރިހާ ކަމަކުން ވެސް ދަލީލުކޮށްދެނީ ޤުރުއާނުގެ ޚާއްޞަކަމާއި މަތިވެރިކަމެއް. ތިޔަކުދިންނަށް އެނގޭތަ؟ އުސައިދް ބުން ޙުޟައިރު ރަޟިޔަﷲ ޢަންހުއަކީ ޤުރުއާން ކިޔެވުމަށް ލޯބިކުރައްވާ، އަދި ވަރަށް ރީތިކޮށް ޤުރުއާން ކިޔަވާ ވިދާޅުވާ ބޭކަލެއް. އެކަލޭގެފާނުގެ ރީތި އަޑުފުޅުން ޤުރުއާން ކިޔަވާ އަޑު އައްސަވަން އެތައް ޞަޙާބީންނެއް އެކަކު އަނެކަކާ ވާދަކޮށް އުޅުއްވާ. އެއްރެއަކު އެކަލޭގެފާނު ޤުރުއާން ކިޔެވުމަށްޓަކާ ބޭރަށް ނިކުންނެވި. ކައިރީގަ އެކަލޭގެފާނުގެ އަސްވެސް އޮތް. އޭރު އެކަލޭގެފާނުގެ ދަރިކަލުން ޔަޙްޔާ އޮންނެވީ ކައިރީގަ ނިދިކުރައްވާފަ. ދެން އެކަލޭގެފާނު ބަޤަރާ ސޫރަތް ކިޔަވަން ފެއްޓެވި. ހަމަ ފެއްޓެވުމާއެކު އެއްކަލަ އަސް ވަރަށް ބާރަށް ތެޅިގަތް. ދެން އެކަލޭގެފާނު ޤުރުއާން ކިޔެވުން ހުއްޓަވާލެއްވި. ހަމަ ހުއްޓާލުމާއެކު އަސްވެސް މަޑުން އޮތް. އަނެއްކާވެސް ޤުރުއާން ކިޔަވަން ފެއްޓެވި. ހަމަ ފެއްޓެވުމާއެކު އަސް ތެޅިގަތް. އަނެއްކާވެސް ހުއްޓާލުމުން އަސް މަޑުޖެހިލި. އަސް ތެޅޭއިރު ޔަޙްޔާގެ ގައި މައްޗަށް އެރި ޔަޙްޔާއަށް ގެއްލުން ލިބިދާނެތީ ގޭތެރެއަށް ވަދެވަޑައިގަންނަވަން ނިންމެވި. އެކަލޭގެފާނު ޔަޙްޔާ ހޭލައްވަން އުޅުއްވުމުގެ ތެރޭގަ އުޑުމައްޗަށް ބައްލަވާލެއްވި. އެހިނދު ފެނިގެން ދިޔައީ އަޖައިބު ކުރުވަނިވި މަންޒަރެއް. އުޑުމަތީގަ އެހެރީ ބައްތިތަކެއް ފަދައިން ދިއްލިފާ ހުރި އަލިގަދަ ނޫރުތަކެއް. އެކަމާ ވަރަށް ހައިރާންވެ ހުރެ އެކަލޭގެފާނު ގެޔަށް ވެންނެވި. ޖެހިގެން އައި ދުވަހު އެކަލޭގެފާނު ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަރިހަށް ވަޑައިގެން ކުރީ ރޭގަ ކަންތައް ހިނގާދިޔަ ގޮތް ކިޔާދެއްވެވި. އެހިނދު ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވެވި. އޭ އުސައިދޭ! އެއީ ކަލޭގެފާނު ކިޔަވާ އަޑު އައްސަވަން ތިއްބެވި މަލާއިކަތުންނޭ. ކަލޭގެފާނު ހެނދުނު ވަންދެން ކިޔަވާ ވިދާޅުވާން އިންނެވިނަމަ، މީސްތަކުންނަށް އެ މަލާއިކަތުން ފެނުނީހޭ. އެ މަލާއިކަތުން ފޮރުވިވަޑައިގެން އެގޮތުގަ ނުތިއްބެވީހޭ. މި ވާހަކައިން އެނގިގެން ދިޔައީ ރިވެތި އަޑުން ކިޔެވޭ ޤުރުއާން އަޑުއައްސަވަން މަލާއިކަތުން ވެސް ބިމަށް ފައިބާވަޑައިގަންނަވާކަން. ކީރިތި ޤުރުއާނަކީ މި ދުނިޔެއާއި އަންނަން އޮތް ދުނިޔޭގެ ކާމިޔާބީއަށް މަގުދައްކާދެވޭނެ ހަމައެކަނި އެހީތެރިއެއް. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، ކީރިތި ޤުރުއާނަކީ އަޅަމެންގެ ހިތްތަކުގެ ހަމަޖެހުން ކަމުގަ ލައްވާނދޭވެ. އާމީން.